วัสดีครับอาจารย์ ครับ สวัสดีครับ โอ้ย ท่านผู้ชม ต้องบอกท่านผู้ชมว่างวดที่ผ่านมากับ ไผสิคิดว่าตัวเลขรัฐบาลจะออกตัวเดียวกันเนาะอาจารย์เนาะ ครับผม ก็มาเริ่มกันใหม่เนาะอาจารย์เนาะ มันก็มีบัดผิดบัดถูก แม่น มันบ่ถูกกะมันเป็นจั่งใด ของมันหลายโตเนาะ ตั้ง 10 โต เอาแค่สองโต สามโตหนึ่ง เดี๋ยวไปจั่งใด เงินเลขตั้ง 100 โต คู่ ก็บ่ฮู้ว่ามันจะออกตัวใด แม่นครับ ครับ ก็พยายามเบิ่งไป คันนักเล่นก็ต้องสู้ สู้ไปนำกันเนาะ คัน อย่าเพิ่งท้อ เออ คันบ่สู้บ่ฮู้ว่ามันสิเป็นจั่งใดดอก ก็ละหาบัดยามมาเซามันก็สิออกไปจั่งซั้น นะครับ นี่คือวิธีการ ครับ ก็ค่อยเฮ็ดค่อยไปเนาะ ครับ ก็รู้สึกว่าถ่ายคลิปช้าไปหน่อยหนึ่ง เพราะว่าเอามากลั่นกรองเบิ่ง เอามันเป็นหยังมันจั่งผิดคักแท้ เออ อย่างขี้ร้ายก็ให้เอฟซีได้จักบาจักงวดสองงวด ได้เทื่อหนึ่งก็ยังไคอยู่เด้ นี่มันบ่ได้เลย มันก็เป็นจั่งใดล่ะ เออ ก็ขอขอบคุณเอฟซีทุกคนนะครับ ที่ยังมีเมตตา คิดถึงอาจารย์อยู่นะครับ คิดถึงช่องอำพลแชนแนล ที่โทรมาว่าบ่เห็นออกคลิปออกหยังนะ กะบัดนี้ก็อำพลก็มาถ่ายทำแล้วนะครับ ก็บ่ฮู้ว่าเพิ่นสิไปทางใดแหน่ บ่ฮู้ว่าสิติดคิวยามใด ครับ เพราะว่ามันหลายนะครับ เพิ่นก็ไปแล่นนั่นแล่นนี่ คันยามเพิ่นว่าง ผมมันบ่ได้หวย นี่ล่ะก็มัน มื้อนี้ก็ว่างตรงกัน นะครับ พอดี เออ ท่านผู้ชม มื้อนี้ก็ว่างตรงกัน ก็เลยมีโอกาส ถือว่าบุญวาสนาเฮานะ นี่คือวิธีการนะครับ ก็ขอแสดงความยินดีกับเอฟซีผู้ที่ตัดกรรมตัดเวรกับผมนะครับ ที่ได้รับโชครับหยังนะครับ แต่ผมบอกหวยบ่ถูก แต่เพิ่นไปซื้อถูกนะครับ ที่ตัดไปนะครับ ก็รู้สึกว่ามีผู้ติดต่อมาหลายนะครับ ที่ว่าอาจารย์ แต่อาจารย์บอกหวยไม่ถูก พอดีหนูทำพิธีกับอาจารย์แล้ว หนูไปซื้อลอตเตอรี่ ก็ถูกเลขท้ายสามตัว สามใบ สี่ใบไปอย่างนี้ โอ้ นะครับ สาธุ เออ ก็บางคนเพิ่นว่าเพิ่นตัดกรรมตัดเวรแล้ว เพิ่นก็ว่าเพิ่นดีขึ้นจั่งซี้นะครับ เพิ่นก็มีโชคมีหยัง เพิ่นก็ว่านะครับ นี่ มันก็เป็นนำบุญวาสนาของเฮา สิ้นชะตาของเฮาที่มันถูกกัน เออ ถ้าหากว่าเฮาเคยได้ร่วมกันมาตั้งแต่ชาติก่อน เคยได้ทำบุญร่วมกัน เคยได้เฮ็ดหยังนำกันนะ ได้กินได้ทานนำกัน ผลบุญอันนั้นก็สิดลบันดาลไปให้กับเอฟซีผู้ที่มีโชคมีลาภ เออ นะครับ ชีวิตในครอบครัวก็สิดีขึ้นนะครับ เมื่อได้ยินเสียงผมจากช่องอำพลแชนแนลแล้ว ก็เป็นมิตรหมายที่ดี เป็นมงคล ทำให้จิตใจเบิกบานนะครับ บ่เศร้าบ่หมอง ร่าเริงจิตใจ การเล่นการหยังมันก็ธรรมดา คนเฮามันก็มีความหวังอย่างเดียวนะครับ ก็คือเล่นหวยนี่แหละนะครับ บางคนก็ฝันดี บางคนก็ฝันบ่ดี บางคนก็ฝันไปทั่วทีปทั่วแดน มาซื้อก็ถูก ถ้าคนมีโชคมีลาภ ถ้าคนบ่มีโชคมีลาภ แม่นฝันจั่งใด แม่นฝันว่าเห็นโตของย่องนะครับ ก็บ่ถูกครับ นั่นล่ะคือชีวิตของคน มันก็เป็นกรรมเป็นเวรของคน ตั้งแต่ชาติก่อนเคยลัก เคยปล้น เคยจี้ เคยเอาของเขามา เขาก็ปิดหูปิดตานะครับ ก็เลยต้องมาสะเดาะเคราะห์ต่อดวงชะตา หรือว่าตัดเวรตัดกรรมนะครับ ที่มันมีสิ่งพัวพันอยู่กับโต หรือว่าเจ้ากรรมนายเวร ต้องธรณีศาลจั่งซี้นะครับ คนเฮา คำว่าต้องธรณีศาลนี่บ่แม่นว่าสิต้องเฉพาะเฮาได้ไปเฮ็ดนั่นเฮ็ดนี่นะครับ บางทีไปเหยียบในศาลพระภูมิหม่องเพิ่นรื้อเพิ่นหยัง หรือไปเหยียบเสาศาลพระภูมิ นี่ก็ต้องธรณีศาล หรือว่าไปเหยียบจอมปลวก หรือว่าไปเหยียบที่ศักดิ์สิทธิ์หม่องเพิ่นที่วางธูปวางเทียนไว้ เฮาไปถ่มน้ำลายคายขี้เถ้อ นี่เขาก็เอิ้นต้องธรณีสารนะครับ หรือว่าเฮาไปบนบานศาลกล่าว ไปเฮ็ดให้เจ้าที่เจ้าทาง บ่ อันนี้ก็เขาก็เอิ้นต้องธรณีสาร คำว่าต้องธรณีสารนี่ครับ เฮ็ดหยังก็ไปบ่ได้ พอสิได้ก็บ่ได้ พอสิมีก็บ่มีนะครับ บัดบั้นปลายสุดท้ายมันสิทำให้เฮานี่บ่เหลือหยังเลยครับ นะครับ สิบ่เหลือหยังเลยนะ ครั้งแรกนี่มันจะดีอยู่ดอก แต่ว่าคนเฮายังกำลังดี กำลังดี เหื่อแฮงดี ย่างได้ ไปได้ มาได้ ตราบใดเฮาหมดเหื่อหมดแฮง นั่นล่ะคือสิ่งที่มันจะทำให้เฮา กิจการ หรือว่าเงินทองของเฮา มันก็สิค่อยหมดไปนะครับ ฉะนั้น สิ่งลี้ลับ สิ่งที่มองบ่เห็นโต สิ่งที่มองบ่เห็นนี่ ก็ขอให้ท่านสำนึกไว้ ลองฟังเบิ่งผมเว้า ก็อย่าเพิ่งเชื่อเกินไปนะครับ มันสิแม่นจั่งผมว่าบ่ครับ ให้ไปสังเกตคนที่เขารวย บางคนนี่รวยขึ้นปั๊บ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  บัดลงลง บัดบั้นสุด บ่พอคาวลงหายเกลี้ยงตับ เหลือตั้งแต่เสื้อกับผ้าคาคิงนะครับ คนเฮาก็ต้องทำดีไว้ พอได้อยู่ได้กินก็ดีแล้วนะครับ บ่ได้ไปถึงว่าร่ำรวย บ่ถึงว่าอันนี้นะครับ ค่อยไปค่อยมา หากินไปนะครับ ฉะนั้นก็ต้อง บ่รู้หยังก็ต้องศึกษาครับ อย่าทำโดยเผด็จการ อย่าทำโดยอันนี้นะครับ ใน YouTube นี่ ทุกหม่องนี่ ลางหม่องนี่ก็เฮ็ดให้เฮาเบิ่งนี่ เป็นภาพจริง เป็นสิ่งที่เรียนรู้นะครับ เป็นสิ่งที่เรียนรู้ใน YouTube นะครับ เป็นสิ่งที่จะหาทางแก้ หาทางปลดออกจากสิ่งเลวร้าย ปลดออกจากบ่วงมารนะครับ ปลดออกจากกับดัก ที่มันจะดักเฮาอยู่ บ่มื้อใดก็วันหนึ่ง เฮาสิเข้าไปซนนะครับ คิดโลดนะครับ นกบินอยู่เทิงฟ้า ก็ยังมากินหนอนได้นะครับ และอีกบ่ดนนกที่บินอยู่พุ้น บ่ฮู้ว่ามื้อใด มันสิลงมาให้หนอนกิน นั่นล่ะคือกันนะครับ เบิ่งเอาโลด บ่หนีหนี้ดอกครับ คนเฮาคือกันครับ เดี๋ยวนี้รวย อยากได้หยังก็ได้กิน กินหยังก็ได้ ไปหยังก็ได้ เว้าคนเว้าบ่จ่ง เจ้าของมีร่ำรวยไป เว้าบ่จ่ง ต่อไปเทวดาเพิ่นก็สิเฮ็ดให้เฮานี่บ่เหลือหยัง บ่มีหยัง อาจจะได้มาขอทานก็ได้นะครับ ฉะนั้นเฮาก็ต้องทำบุญไป มีเล็กก็ทำเล็ก มีน้อยก็ทำน้อยนะครับ มีเท่าใดก็ทำไปเท่านั้น อย่าสิให้เกินโต อย่าให้ไปขายที่ขายทางมาทำนะครับ ฝากไว้ทีละนิด วันยามบ่มีก็ได้ไปเอามากินนะครับ คือเงินทองของขาว เฮาก็พยายามเบิ่งครับ บาทหนึ่งนี่กูสิใช้ไปจักบาทมื้อนี้นะครับ ถ้าหากว่ากูใช้ไปหมดนี่ บัดกูหาบ่ได้ ก็สิไปเอาไสมากิน สิเอาไสมาซื้อ เวลาหาหิว เวลาหาอยาก เวลาหาลูกอยากขนมข้าวต้มนะครับ นั่นล่ะ คนเฮาก็บ่แม่นหยังดอก นกคือกันครับ นกมันก็ไปของมัน หากินไผกินมัน ยามมื้อแลงมันก็เข้าบ้านคือกันกับหมู่เฮานี่ล่ะนะครับ ยามมื้อเช้ามันก็บินออกไปหากิน บางหม่องก็ไปเจอหม่องรวยๆ หม่องกิน หม่องอิ่มหนำสำราญ มีอาหารดีๆ มันก็กินจนอิ่มหนำสำราญ ลางมื้อมันก็หิวมาคือกัน บินมานะครับ เอาไปมามันก็เห็นอาหารที่วางไว้ เขาก็เอาตะข่ายไปดักไว้ บินมาก็มาซนตะข่ายก็ตายอยู่นั่นแหละครับ ไปบ่ได้ นั่นล่ะคนเฮา คิดว่าตอนเฮามีเหื่อแฮงแข็งขาดี หรือว่ามีสมองดี คิดได้ ไปได้ มาได้ ก็ให้เฮาพยายามทำใจ ทำบุญ ทำทานนะครับ ทานไปโลด ทานบ่อนใดก็ได้ ทานให้คนก็ได้ ทานให้ บ่ว่าแต่ทานให้พระนะครับ ทานให้สัตว์ก็ได้บุญนะครับ นี่วิธีการนะครับ ก็พยายามเบิ่งเด้อ ตามผมที่เบิ่งมาแล้วนะครับ ผมเบิ่งมา ผมตามผมที่อยู่มาอายุถึง 71 ปี ผมก็เบิ่งแล้วนะครับ ผมว่ามันมาบัดนี้ยิ่งมียูทูบ ยิ่งมีโทรศัพท์นี่ ยิ่งสิ่งที่จะสอนให้เฮารู้นะครับ ยิ่งจะทำให้เฮานี่สำนึกได้นะครับ ในตอนเฮาทำบาปมา เฮาก็เฮ็ดจั่งใดมีทำบาป เฮ็ดจั่งใดมันจั่งสิบาป เฮ็ดจั่งใดมันสิได้บุญ เฮ็ดจั่งใดมันนี่นะครับ กับอีกอย่างหนึ่งก็อย่าขาดวันพระวันศีลนี่ครับ ก็พยายามทำบุญใส่บาตรนะครับ สัมภเวสี พวกญาติพี่น้อง ตากะลีกะยากะลา กับเจ้ากรรมนายเวร ฮอดวันพระ เพิ่นสิปล่อยดวงวิญญาณพ่อแม่ปู่ย่าตายาย มารอรับเอากองบุญกองกุศลผลศีลทาน ที่เฮาทำไปนะครับ ก็เป็นมิตรหมายที่ดี แล้วก็อีกอย่างหนึ่งนะครับ ผมก็ขอขอบคุณเอฟซีผู้ที่ร่วมโอนเงินมาให้ผมนะครับ ซื้อน้ำชากาแฟ ซื้อของอยู่ของกินนะครับ นี่เป็นการทำทานอีกอย่างหนึ่ง ผมในเมื่อผมได้รับทรัพย์รับสิน รับสิ่งเหล่านี้จากเอฟซีผู้ที่เพิ่นมีน้ำใจ โอนมาผู้ละ 100 200 300 ผมก็รวบรวมแบ่งออกไปทำบุญให้กับเอฟซี และผมก็ขอให้อนุโมทนาสาธุเอฟซีผู้ที่ร่วมโอนเงินมาให้ผมนี่ ถ้าหากว่าเพิ่นทำสิ่งใด หรือว่าเพิ่นไปไสมาไส หรือว่าเพิ่นอยู่บ่อนใด หรือว่าเพิ่นเดินในแผ่นดินก็ดี บนอากาศก็ดี ขอให้เทพเจ้าเหล่าเทวา เทพบุตรเทพดา พระอินทร์พระพรหม พยมราช อิศวรเจ้าข้า ลูกขาเทวดา เจ้าที่เจ้าทางสถิตอยู่ทั่วสารทิศ ขอให้ดูแลปกปักรักษา ให้เพิ่นหายจากโรคจากภัย หายจากเคราะห์ หายจากเสนียด หายจากจังไร สิ่งใดบ่ดี สิ่งใดบ่งาม ที่มันติดเนื้อติดโตของเพิ่นอยู่นั่น ก็ขอให้เทพเจ้าเทพดาทั้งแปดทิศ จงปัดเป่าสิ่งเลวร้ายออกจากร่างกายของเพิ่น อย่าให้มีอันใดเกิดขึ้นกับโตของเพิ่น ผู้ข้าได้ทำบุญไปให้เพิ่นในครั้งนี้ ที่เพิ่นได้นำทรัพย์นำสิน นำเงินนำทอง โอนมาให้กับผู้ข้า ก็ขอให้บุญกุศลเหล่านั้นจงดลบันดาลให้ครอบครัวของเพิ่น มีอยู่มีกิน อย่าอึดอย่าอยาก อย่าลำบากอย่าลำบน ให้เป็นคนที่มีพระพุทธพระธรรมพระสงฆ์พระแม่นางธรณีจงดูแลปกปักรักษา ด้วยวาจาอันศักดิ์สิทธิ์ของผู้ข้า ให้มีแต่ความสุขความเจริญ ให้มีโชคมีลาภ ให้หมดหนี้หมดสินหมดกรรมหมดเวร ด้วยวาจาของผู้ข้าในครั้งนี้ด้วยเทอญ สาธุเด้อเอฟซีเอ้ย ขอให้เจ้าร่ำเจ้ารวย ให้เจ้ามีความสุขความเจริญ ผู้ที่โอนทรัพย์โอนสินโอนเงินโอนทองมาให้นะครับ ให้กับผู้ข้า ขอให้ทรัพย์สินอันนี้คืนไปร้อยล้านพันล้าน อย่าให้ขาดกระเป๋า ให้มีหม่องจกหม่องใดก็ให้พ้อแต่ทรัพย์ อยู่บ่อนใดก็ให้พ้อแต่เงินแต่ทอง อยู่บ่อนใดก็ให้มีความสุข อยู่บ่อนใดก็ให้หายทุกข์หายโศกหายโรคหายภัย หายเสนียดจังไร สัพพะเคราะห์สัพพะโศกสัพพะโรคสัพพะภัย สัพพันเสนียดจังไรจงวินาศออกไปเสีย เด้อเอฟซี ถ้าหากผู้ใดได้เบิ่งช่องอำพล ก็ขอให้มีแต่สิ่งดีๆเข้ามาสู่ครอบครัว ให้ถืกเลขถืกเบอร์ ให้เทวดาเปิดหูเปิดตา ให้เป็นช่องอำพลเป็นสื่อสารเป็นสะพานบุญ ให้กับเอฟซีนะครับ เพื่อให้เฮาได้ร่วมกันในตั้งแต่นี้ต่อไป ถ้าหากว่าเอฟซีคนใดได้เบิ่งช่องอำพล ก็ขอให้มีบุญวาสนา ทำมาหากินก็ให้ขึ้นให้เกิน อย่าให้ขาด อย่าให้เขิน ให้ไปได้มีความผาสุก ติดต่อธุรกิจการงานก็ให้รุ่งเรือง ให้สมดังความมุ่งมาดปรารถนา อยากได้หยังก็ให้ได้ อยากได้หยังก็ให้ได้สมดังใจนึก คิดอันใดก็ให้สำเร็จ ขอให้มีโชคมีลาภนะ นับแต่มื้อนี้เป็นต้นไป อาจารย์จะขอบารมีสิ่งศักดิ์สิทธิ์ทุกสถานที่ทุกหม่องที่เอฟซีช่องอำพลนะครับ ให้มีแต่สิ่งดีๆเข้ามาสู่ครอบครัว ถ้าหากผู้ใดได้เบิ่งแล้ว ก็ให้มีความสุข ให้มีความเจริญ ให้เพลิดเพลินจิตใจ ให้หายจากโรคจากภัย ให้กินหวานกินยาถูก ถ้ามีโรคหยังหรือว่ามีของเสนียดจังไร คุณไสย หรือว่ามนต์ดำ ก็ได้ยินเสียงอาจารย์จากช่องอำพล ก็ให้หายเสียมื้อนี้วันนี้ คำว่าการให้เลขนี่ ให้กันทุกคน แต่ละคนนี่ให้บ่คือกันนะครับ บ่ฮู้ว่ามันสิออกของอาจารย์ใดนะครับ ทุกอาจารย์เพิ่นให้หมดนะครับ ถ้ามาให้ตัวเดียวกัน มันก็บ่มีหม่องซื้อครับ ตามธรรมดามันก็ต้องให้ทุกอย่างทุกคน แต่ละคนให้คนละโตคนละโตไปนะครับ บ่ฮู้ว่าสิถูกกับอาจารย์ใดนะครับ นี่แหละครับ การให้เลขให้เบอร์มันก็คือกันกับเฮาไปหาอยู่หากินนั่นแหละครับ คันหาถืกหม่องก็ได้ เฮาก็ไปเบิ่งถืกอาจารย์ที่ให้ออก ให้ถืก มันก็ได้ คันไปหาบ่ถืกหม่อง อาจารย์ให้บ่ถืก มันก็บ่ได้ ก็ถือว่าผิด ผิดก็ยังนำอยู่คนเฮานะครับ ถึงว่าผิดก็ยังนำ ก็ยังติดตามอยู่ตลอดนะครับ เพราะว่าเฮาบ่เซา เซาบ่ได้ มันเข้าเส้นเลือดแล้ว เฮาก็จั่งใดก็เบิ่งไปเรื่อยๆ เบิ่งไปเรื่อยๆ ลางเทื่อก็ฝันดี ลางเทื่อก็ฝันบ่ดี ลางเทื่อก็ไปเจอผีขี้ทุกข์ ผีขี้ทุกข์ก็บอกไปทั่วทีปทั่วแดน ตั๋วให้เฮาทุกข์นำนะครับ ถ้าไปเจอผีร่ำผีรวย ผีเป็นเศรษฐี ก็บอกเฮาถืกนะครับ บอกเส้นทางเฮาหากินได้ ก็คือกันนั่นแหละครับ คือเฮาไปคบหมู่คือกันน่ะ ไปคบกับคนที่บ่ฮู้เส้นทางหากิน เฮาก็ไปเฮ็ดนำเขา มันก็บ่ได้กินนะครับ มันก็บ่ได้ ถ้าไปเจอกับคนที่เขามีความรู้ มีการศึกษา มีบุญวาสนา เว้าหยังเขาก็ได้สมดังความมุ่งมาดปรารถนา คนนั้นคือคนมีบุญ คนมีวาสนา เฮาก็ได้ศึกษากับเขา เฮาก็ได้เอามาทำธุรกิจของเฮา มันก็รุ่งเรือง คือคนที่ทำมาหากินคือเขาเป็นจั่งใด มันจั่งเฮ็ดได้ บัดเฮาไปเฮ็ดคือบ่ได้ เฮาก็ต้องศึกษาไปนะครับ ศึกษาไปเรื่อยนะครับ การเบิ่งเลขเบิ่งเบอร์นี่เฮาก็ศึกษาไปคือกันน่ะนะครับ อาจารย์นี่ให้มาจั่งซี้ อาจารย์นั่นให้มาจั่งซั้น อาจารย์นี่ให้มาจั่งซี้นะครับ อาจารย์ใดถูก อันใดบ่ถูก เฮาก็เอามาประกบประกอบกันนะครับ เอามาเบิ่งนะครับ เขียนไว้ คันอยากสิเล่นจริงๆนะครับ คันนักอันนี้จริงๆนะครับ คือเฮาไปไสมาไส เฮาก็ต้องเบิ่งว่าพื้นเพของเขา ประเพณีของเขานะครับ นี่มันจะได้เอามาเป็นบทเรียนนะครับ บทเรียนในครอบครัวของเฮา ในการทำมาหากิน นี่คือการปลูกต้นไม้ ต้นไม้คือกันครับ การเฮาเฮ็ดการเกษตรคือกัน เฮาก็เบิ่งว่าตัวนี้มันเป็นจั่งใดนะครับ ตัวนี้มันเป็นจั่งใด คือการปลูกต้นไม้นี่ ปลูกแล้วจบเลยนี่ มันก็เป็นจั่งต้นยูคาจั่งซี้นี่ ปลูกแล้วเฮาบ่ได้ไปปลูกอีกนะครับ รอถ้ากินอย่างเดียว นั่นมันก็ดีไปอย่างหนึ่งนะครับ เฮาก็ต้องเบิ่งจั่งซี้ ถ้าเฮาไปปลูกต้นไม้ปัญญาอ่อน หรือว่าต้นไม้ปัญญาอ่อนนี่ มันสิได้กินปั๊บ เฮาก็จะได้มาเฮ็ดอีกนะครับ เฮาได้เฮ็ดอีก ปีต่อไปเฮาก็ได้เฮ็ดอีก ถ้าเฮาปลูกต้นยูงจั่งซี้ ต้นยูงจั่งซี้ ปลูกเทื่อเดียว ก็รอถ้าเก็บนะครับ รอถ้าเก็บ เขาเอิ้นต้นปริญญา ไม้ปริญญานะครับ ปริญญา มันจะเฮ็ดเทื่อเดียวจบ คือปริญญานะครับ ถ้าปัญญาอ่อนก็คือปลูกผักกาดผักชีนะครับ ปลูกแล้วก็หมด แม่นเฮาบ่เก็บมันก็ตาย บักต้นยูงต้นหมู่นี้ หรือว่าต้นบักพร้าวจั่งซี้นะครับ ต้นไผ่จั่งซี้ ปลูกแล้ว เฮาก็สิได้กินไปจนดีบ่ดีจนฮอดมื้อตายนะครับ ฮอดมื้อเฮาตาย นั่นล่ะ เฮาก็ต้องศึกษา ก่อนเฮาสิปลูกหยัง เฮาก็ต้องเบิ่งสถานที่ เบิ่งมันมีน้ำมีหยังบ่ มันมีหม่องอันนี้บ่นะครับ คือเฮาสิเล่นเลขเล่นเบอร์นี่ล่ะ มันมีการที่มาที่ไปบ่นะครับ หรือว่ามันเห็นตั้งแต่อันนี้มันเอามาหลอกมาลวงครับ คำว่าเลขนี่ ต่างคนก็ต่างฝัน ต่างคนก็ต่างรู้ ต่างคนก็ต่างเห็น บางคนก็ไปเจอต้นไม้ ก็เหลียวใส่กับ คันคนมีโชค มีบุญวาสนา ได้สร้างน้ำทำบุญมาตั้งแต่ชาติก่อน ได้เคยเฮ็ดเคยสร้างมา บ่เคยทำกรรมทำเวรให้กับผู้ใด มองเห็นปั๊บ มันก็เป็นตัวเลขขึ้นมา ก็ซื้อถืกครับ ถ้าหากว่าคนนั้นบ่เคยได้ทำบุญทำทาน บ่เคยได้หยังนะครับ แม่นจั่งใดก็บ่ถืกจั่งซี้แหละครับ แต่บางคนว่าเขาด่าพ่อตีแม่เขาอันนี้ เขาก็ยังถืกเลข เอ้า ตัวนั้นมันไปย่างไปเจอเอา มันก็ได้เลยได้นะครับ คนแบบนั้นมัน ถ้าไปเฮ็ดบ่ดีกับพ่อกับแม่ กับผู้มีพระคุณนะครับ มันก็จะมีบ่ดน มันก็สิค่อยหวนลง สังเกตครับ ทุกคนน่ะ มีสมองไว้ถ้าเบิ่งว่า เอ้า เป็นจั่งใด มนุษย์มนาเฮาไปนำกันนี่ บางคนได้ บางคนเขาถาม บัดกูไปคือคนเขาบ่ถาม ฉะนั้นเฮาก็ต้องเบิ่งว่ากิริยามารยาทของเขา ท่าทีของเขามันเป็นจั่งใด มันมาจั่งใด พื้นเพของเขามาจั่งใด เขาซ่อยเหลือคนมาบ่ เขาทำบุญมาบ่ บ่แม่นว่าไปเห็นของเขาอยากได้ของเขา ไผเขาก็บ่อยากอันนี้นะครับ ฉะนั้นเฮ็ดหยังคือกัน กูยืมเงินเขาไปบ่ใช้ แม่นเขามีอยู่เป็นหมื่นเป็นล้าน เขาก็บ่ให้ครับ ฉะนั้นเฮาก็เฮ็ดเบิ่งตัวนี้เอามาประกบเนี่ย อย่าสิไปคิดว่าเขาบ่ให้เฮาก็เพราะหยัง ก็คือเฮาบ่ใช้เขา นี่ล่ะ มันก็เลยติดกรรมติดเวรไปจนฮอดพุ้นแหละครับ คือจั่งเฮายืมเงินเฮาบ่ใช้ เขาก็ฟ้อง ฟ้องก็เป็นหนี้ล้มละลาย เป็นล้มละลายแล้วบัดนี้เฮาก็ไปกู้เงินมาใดบ่ได้นะครับ ซุมื้อนี้แฮ่งสื่อสารทันสมัย สื่อสารทันสมัยมีหยังวะติ มันขึ้นใน YouTube ขึ้นในคอมไปเลยครับ เจ้าสิว่าเจ้าตั๋วจั่งใดเจ้าก็บ่ได้นะครับ บ่เคยว่าติดหนี้ติดสิน สมมุติว่าเฮาล้มละลายจั่งซี้ เขาก็สิกดเบิ่ง คนนี้ใช้หนี้ดีบ่ เขาฮู้หมดนะครับ หูทิพย์ตาแก้วแล้วซุมื้อนะครับ มันเป็นธรรมชาติของชีวิตของคนนะครับ เริ่มจะดีขึ้นนะครับ แต่ผมเบิ่งแล้วซุมื้อนี้คนนี่สิบ่มองเห็นจุดเหล่านี้ บ่กลัวบาปกลัวหยัง เอาไปเบิ่งก็ไปเบิ่งตั้งแต่หม่องที่เฮ็ดให้คนลำบาก เฮ็ดให้คนอันนี้นะครับ โกงเงินโกงคำคนไป เอาของเขาไป คิดว่าแล้วเขาก็หามาโดยเหื่อโดยแฮง เฮาหาไป เฮาก็ต้องหาใส่เขา ต้องรับนะครับ นี่คือวิธีการ ก็ลองเฮ็ดแบบผมเบิ่งว่าเบิ่งนะครับ มันสิดีขึ้นบ่ มันสิสบายใจบ่นะครับ บ่มีคนมาเว้ามาด่า บ่มีคนมาอันนี้เฮ็ดให้นะครับ บ่มีคนมาเคียดให้ เฮาก็ไปไสเฮาก็สบาย อยู่บ่อนใดเทวดาเพิ่นก็นิยมชมชอบ ย่างเข้าบ่อนใดก็เจ้าที่เจ้าทางเพิ่นก็เบิ่งแยงเฮานะครับ ถึงสิบ่มีกินก็มีคนเอามาให้กินนะครับ เช่นนั้น เฮาก็ต้องค่อยทำไป มันบ่เหนือบ่ากว่าแรงดอก ยามเฮามีชีวิตอยู่นะครับ ตั้งแต่เฮาไปทำบาป เฮาก็ยังทำ กินเหล้าไปหมดเงินเทื่อละ ขวดละ 100 กว่าบาทก็ยังกินนะครับ แค่เฮาเอาเงิน 100 ที่เฮากินเหล้านั่น มาแบ่งไว้จักครึ่ง ไว้จักหยัง ทำบุญแหน่จักหน่อย แล้วก็กินก็พอมีแฮงเท่านั้นนะครับ เอาประทังชีวิตไว้ไปก่อนนะครับ บั้นปลายสุดท้ายนะครับ มันจะบ่เหลือหยังนะครับ ฉะนั้นเฮาก็ต้องเบิ่งนะครับ คือต้นไม้ล่ะ ปลูกแล้วบ่หดน้ำนี่ รับรองว่าบ่เหลือครับ นี่ครับ นี่ พ่อแม่เลี้ยงเฮามา เฮาก็ต้องดูแลเพิ่นนะครับ คือต้องใช้หนี้เพิ่น ใช้หนี้ค่าน้ำนม ใช้หนี้ค่า นี่ ยามเพิ่นตายจั่งสิไปจัดบักใหญ่บักโตนี่ ผมว่ามันบ่ดี ฉะนั้นตอนเพิ่นมีชีวิตนี่ เพิ่นอยากหยังก็ให้เพิ่นกิน ผู้นั้นเฮ็ดจั่งซั้น เพราะว่าผู้เฮ็ดแบบนี้ ผมว่าคนนี่กินบ่หมดนะครับ ไปหม่องใดบ่พอได้ก็ได้ บ่พอมีก็มีนะครับ เทวดาเพิ่นซ่อย กองบุญกองกุศลนี่สู้เฮ็ดกับพ่อแม่บ่ได้ พ่อแม่ผู้บังเกิดเกล้า พ่อแม่ผู้เพิ่นทำคุณทำบุญมาให้เฮา ตายแทนลูกได้ แม่นลูกสิชั่วปานใด พ่อแม่ก็ยังคิดฮอดนะครับ เฮ็ดให้พ่อแม่น้ำตาตก นรกรอครับ บ่ต้องไปหามากมายครับ คันผู้ใดดูแลพ่อแม่ดี ผู้ใดเฮ็ดกับพ่อแม่ดี เฮ็ดให้พ่อแม่มีความสุขนะ ผู้นั้นก็มีความสุขคือกัน ทำหยังก็เจริญรุ่งเรืองนะครับ เอาไปทำบุญ สร้างโบสถ์ 100 หลังก็บ่ท่อเฮ็ดบุญกับพ่อแม่นะครับ นี่คือวิธีการ ตอนเรามีชีวิตให้เรามีความสุข ถ้าพ่อแม่ตายไปแล้ว แม่นสิไปเฮ็ดให้ดีปานใด เราก็บ่ได้เห็น ไปเคาะโลงบอกแม่มากินข้าว แม่ก็บ่ได้กินนะครับ ตอนแม่มีชีวิตต้องพาแม่หาทำบุญ หรือว่าไปเลี้ยงแม่ พาแม่ไปเที่ยวให้สบายใจ คือเพิ่นเลี้ยงเฮามานะครับ นี่คือวิธีการ ขอให้เอฟซีที่ดูช่องอำพลนี่ ก็ให้มีความสุขคือกันกับผมบอกไปนะ ชีวิตก็จะรุ่งเรืองนะครับ ถ้าเฮาทำดีนะ บ่แม่นว่าจั่งเอฟซีโอนเงินมาให้ผมจั่งซี้ ผู้ละ 100 หรือว่าผู้ละ 50 ผู้ละ 60 ผู้ละ 500-600 นะครับ ถ้าผมกินผู้เดียวนี่ ผมก็จะได้แทนบุญแทนคุณเอฟซีนะครับ ผมก็จะเป็นบาปติดโตของผมไป ฉะนั้นผมก็แบ่งออกไปทำบุญให้กับเอฟซีแหน่นะครับ บ่แม่นว่าสิเอามากินแต่เจ้าของ เพื่อผู้เพิ่นได้อันนี้ ก็คือถ้าเฮากินของเพิ่นหมด มันก็สร้างบาปให้เฮา เพราะว่าเงินเพิ่นหามาโดยเหงื่อโดยแรงนะครับ หามาโดยบ่ได้พักได้เซา เพิ่นก็จึงเจียดออกมาให้เฮานะครับ บ่แม่นว่าสิเอามาแล้ว สิบ่ไปเอาออก นั่นล่ะคือบาปนะครับ บาป ฉะนั้นผม ถ้าทุกวันพระ ถ้าผมบ่ได้ไปวัดนี่ ผมสิบ่สบายใจ เพราะว่าเอฟซีนี่สิโอนเงินค่าทำพิธีหยังต่างๆ มาให้ ผมต้องไปทำบุญให้กับเอฟซีนำ เพราะว่ามันเป็นจั่งใดล่ะ ผมสิบ่สบายใจ ไปไสผมก็บ่มีความสุข ผมก็ต้องให้ไปให้ได้นะครับ ถึงที่งาน จั่งใดผมก็ต้องขอให้ผมไปวัดก่อนนะครับ ไปทำบุญ ตอนนั้นล่ะ ตอนที่จะไปสร้างบุญให้กับเพิ่น เพิ่นเอามา ผมก็เลยเป็นสะพานบุญให้เพิ่น เพื่อให้เอฟซีมีความสุขนะครับ นี่คือวิธีการนะครับ ก็คงจะเป็นความรู้นะครับ ก็เก็บไปฟังเบิ่ง มันสิแม่นจั่งผมว่าบ่ ไปคิดไปไตร่ตรองเบิ่งนะครับ ลางห่ามันดีขึ้นก็จั่งว่าดี มันบ่ดีก็จั่งว่าบ่ดีนะครับ ของหมู่นี้มันบ่เห็นโตเห็นตน สัมภเวสีทุกหม่องมีเจ้าที่เจ้าทาง ทุกหม่องมีเจ้าของนะครับ บ่แม่นว่าสิเอาซุ่มสี่ซุ่มห้า อยากได้หยังเอานะครับ มันมีเจ้าของทุกหม่อง แม้แต่ต้นไม้ก็ยังมีเจ้าของนะครับ นั่นล่ะคือวิธีการนะครับ เฮาก็ต้องศึกษานะครับ ถ้าหากเอฟซีบ่มีทางปรึกษา บ่มีทางไป ยินดีต้อนรับครับ ให้คำปรึกษา ให้คำแนะนำได้ครับ คุยกันได้ครับ ยินดีต้อนรับทุกคนนะครับ ที่โทรมาปรึกษาหารือนะครับ ถ้าหากว่าผมบ่ได้รับโทรศัพท์นะ ถ้าผมติดผมหยังจั่งซี้ ผมก็สิโชว์เบอร์กลับไป เฮาก็จั่งค่อยโทรมาคุยกันนะครับ ผมสิบ่ให้เอฟซีของอำพลนี่เสียใจสักคนเลยครับ ผมสิตอบทุกคนเลยนะ มันเป็นจั่งใดต่อจั่งใดนะครับ นี่คือวิธีการนะครับ ของผม ผมยังมีชีวิตอยู่จั่งซี้ ผมสิซอยเท่าที่ซอยได้นะครับ ดีบ่ดีนั่นก็เฮ็ดแล้วก็ค่อยเบิ่งไปนะครับ บ่แม่นว่าสิเฮ็ดปุ๊บมันสิดีขึ้นนะครับ โลกมันลามไปแฮงแล้ว คนเฮามันทำบาปไปหลายแล้ว มันต้องเฮ็ดไปเรื่อยๆ นะครับ มันก็จั่งสิ บาปตัวนั้นมันก็จั่งสิค่อยหายไปนะครับ ค่อยหายไป ค่อยละลายออกไปทีละนิดทีละหน่อย เหมือนบาดแผลล่ะครับ บาดแผลเฮานี่สิกินยาเม็ดเดียวให้มันหาย บ่มีทางครับ เฮาต้องใส่ยาไปกินไปเป็นเกือบเดือนหรือ 2 เดือนหรือ 3 เดือนนะครับ มันถึงจะหาย เพราะบาดมันลามไปแฮงแล้ว เฮาก็ต้องเฮ็ดหยังคือกัน บ่แม่นว่าเฮ็ดเทื่อเดียว คือเฮาซื้อเลขนี่ ซื้อเทื่อเดียวบ่มีทางถืก ซื้อไปเรื่อยๆ มันก็ต้องถืกนะครับ นี่คือวิธีการแก้ แต่ก็อย่าซื้อเกินโต อย่าสิหนัก อย่าสิว่า โอ้ อาจารย์ชายให้เลขมาตัวนี้ กูสิดึกเป็นหมื่นสองหมื่น อย่าไปเฮ็ดถึงขนาดนั้นครับ อาจารย์ชายก็บ่ได้ออกมาจากกองสลากนะครับ อาจารย์ชายก็นั่งอยู่บ้านนะครับ แล้วมันก็เนรมิตความฝันมา มันก็ได้ตั้งใด ผมก็บอกไปจั่งซั้นนะครับ บ่ได้ว่าวิเศษวิโสหยัง บ่ได้ว่าหยัง คือเอฟซีมันได้เล่นทางนี้ มันมาทางนี้ แทบทุกสถานที่ ทุกหมู่บ้าน ทุกหม่องเลยครับ การเล่นหวยนี่ ความหวังจากหวยนี่ มีทุกหม่องเลยครับ ตามที่ผมลงยูทูบมานี่นะครับ ฉะนั้นผมก็อยากจะทำให้ได้นะครับ อย่างบ่เข้ากับบาสามงวด เข้าจักสี่งวดไปจั่งซี้ก็ เอฟซีก็ยังสิมีความสุข มืนตาอ้าปากได้นะครับ นี่คือวิธีการ ค่อยเฮ็ดค่อยไปค่อยนี่นะครับ คิดว่าเขาก็บ่ทันเซาขายง่าย บ่ทันเซาออกง่ายนะครับ กองสลากเพิ่นก็เฮ็ดจนฮอดเฮามื้อตายนะครับ แม้ตั้งแต่อาจารย์แท้ๆ ก็ซื้อบ่ถืกดอกนะ นั่นล่ะคือสิ่งที่เฮานี่ ผมก็พยายามจะซอยเอฟซีทำบุญทำทาน แล้วก็อธิษฐาน ผมก็บอกเลยว่าเอฟซีคนใดที่โทรมาหาผม หรือว่าลูกศิษย์ลูกหาผู้ที่มาพึ่งพาอาศัย ผู้ที่ได้ฟังคำเว้าของผม ได้ฟังวาจาของผมจากช่องอำพล ก็ขอให้บุญกุศลผลทินทานอันนี้ จงดลบันดาลให้ครอบครัวของเพิ่น ให้มีอยู่มีกิน อย่าได้อึด อย่าได้อยาก อย่าได้ลำบาก อย่าได้ลำบน ให้เป็นคนมีบุญวาสนาทุกคน ผมก็ไปทำบุญ ผมก็เว้าจังซี่นะครับ บ่แม่นว่าผมสิ เอฟซีทุกคนที่ติดต่อมา ผมก็ให้ความสุขทุกคนนะครับ ให้มีบารมีนะครับ ถ้าเอฟซีของผม อำพล ที่ได้ฟังผมเว้านี่ ถ้าเพิ่นมั่งมีสีสุข เพิ่นมีความสุข เพิ่นมีเงินมีทอง เพิ่นถืกเลขนำผมไปตลอด ผมก็มีความสุขคือกันนะครับ ถึงเพิ่นบ่ให้หลาย เพิ่นก็ต้องให้น้อย เพิ่นก็ร่วมทำบุญนำล่ะนะครับ เพิ่นบ่ปุบอันนี้ดอก รับรองว่าคนเฮาบ่อันนี้ ต้องมีน้ำใจทุกคนนะครับ นะ ถึงบ่มีน้ำใจ เพิ่นก็ยังคิดฮอดเฮา เพิ่นยังโทรมาหาเฮา เพิ่นยังมีความคิดฮอดคิดถึงเฮาอยู่ ผมก็ถือว่าบุญของผมนะครับ เอฟซีผู้ใดที่โทรมาให้กำลังใจให้นี่ก็คือเป็นสิ่งที่ดี เป็นสิ่งที่งามของคนเฮา น้ำใจนะครับ มันบ่มื้อใดก็วันหนึ่งนะครับ ก็คงจะมีโอกาสของเฮานะครับ วันพระบ่มีวันเดียวนะครับ มันก็ต้องมีเรื่อยๆ นะครับ นี่คือเอฟซีนะครับ โอเคนะครับท่านผู้ชม ก็วันนี้ได้รับความรู้จากอาจารย์ชายเยอะแยะมากมายเลยนะครับ แล้วก็เอฟซีที่ได้รับชมคลิปนี้ ผมถือว่าเป็นประโยชน์เป็นอย่างสูงเลยนะครับ ให้นำไปปฏิบัติ ผมเชื่อว่ามื้อหนึ่งความดีความงามนะครับ ที่อาจารย์ชายแนะนำให้นี่ จะนำพาชีวิตครอบครัวของเอฟซีนะครับ ให้มีแต่ความสุขความเจริญนะครับ มั่งมีสีสุขตลอดไป ทีนี้มาเข้าตัวเลขนะครับ งวดของวันที่ 1 กรกฎาคม ปี 2569 งวดนี้นะครับ เรามาเริ่มกันใหม่นะครับ กับอาจารย์ชายนะครับ เดี๋ยวให้อาจารย์เขียน ขอให้เข้าตรงๆ เนี่ย เถาะ ตรงๆ เนาะอาจารย์เนาะ นะครับ เพราะว่ามันผิดมาหลายแล้วนะครับ ครับ ผมนี่ว่ามั่นใจว่าเลขสามโตนี่แหละครับ ผมเฮ็ดแล้ว เพราะว่าผมฝันดีครับ เลขสามโตนะครับ เลขงามนะครับ เลขสามโตนี่ 6585 นะครับท่านผู้ชม วิ่งล่าง ไม่วิ่งล่างวิ่งบนนะครับท่านผู้ชม วิ่งล่างเลข 5 บน 0 ตัวเดียวนะครับ ก็เพราะว่าเป็นหยังจังว่าเอาเลขวิ่ง เพราะว่าเอฟซีนี่ส่วนมากนี่อยากจะถามแต่เลขวิ่งนะครับ ล่างนี่มันอยู่หลักหน่วย 5 อยู่หลักหน่วย หลักหน่วยนะครับ ผม ถ้าผมนี่ ผมจะเน้นอยู่นะครับ เลขล่างนี่ผมจะเน้นตัวนี้ครับ 65 ครับ ตัวนี้เป็นตัวรองเบิ่งว่าลางห่ามันมา 85 นะครับ แต่หนักๆ ผมอยากให้ตัวนี้ครับ เลขสามโตนะครับ นี่คือหวยนะครับ นี่ 65 ครับ นี่ 85 เพราะว่าตัวรองนะครับ ตัวรองนี่ 85 78 นี่คือเลขบนนะครับ บ่ต้องไปขยายหยังมากมายครับ ถ้าอยาก เอฟซีอยากขยายก็ขยายครับ ถ้าบุญวาสนามีเฮาก็ถืก นะครับ ถ้าบุญบ่มีมันก็บ่ถืก แม่นสิให้ผมให้ไปถืกก็บ่ซื้อนะครับ นี่คือวิธีการนะครับ อย่าถิ่มนี่ ตั้งแต่พวกหมู่ที่ผมให้เลขไปงวดที่แล้วนี่ ผมให้บ่ถืก แต่บุญวาสนาเพิ่นมี เพิ่นก็ไปซื้อลอตเตอรี่ เพิ่นก็ได้เลขท้าย เลขหน้า บ่แม่นสิเจ็ดแปดคนพุ้นบ่ครับ ที่โทรมาให้ข่าวผมนะครับ เป็นหยังเพิ่นเนี่ยนี่ เพิ่นว่าเพิ่นแต่งแก้สะเดาะเคราะห์นำผม บ่ฮู้ว่าเป็นจั่งใด ไปซื้อลอตเตอรี่ ก็แต่ว่าซื้อในตัวนี้ล่ะ แต่ลางเทื่อก็ไป อีกนายหนึ่งอยู่ไอ้ อัน พิจิตร ไปซื่อๆ นี่ไปจับเอา ก็ได้เลขท้ายตั้งสามใบ โอ้โห นะครับ เลขท้ายสามตัว ดีใจนะครับ นำเพิ่น นี่ เนาะ ดีใจ อาจารย์ ผมก็ดีใจ ผมก็นี่ครับ นี่คือวิธีการ จนว่าลาวโอนเงินมาทำบุญนะครับ ผมก็ขอขอบคุณลาวนะครับ ให้บุญกุศลให้ลาวถืกไปอีกนะครับ โดยอันนี้ แต่บางคนนี่ผมกลับคำสาปแช่ง กลับคำบนบานศาลกล่าว กลับคำที่ต้องธรณีศาล ผมก็บอกวิธีการ ผมก็เฮ็ด พาเพิ่นเว้า พาเพิ่นจา เพิ่นก็เฮ็ดทางโทรศัพท์ เดี๋ยวนี้เฮ็ดหลายครับ เฮ็ดหลาย งวดนี้บ่ฮู้ว่าผมให้เลขไปนี่ ถ้ามันถืกก็ดี ถ้าบ่ถืกก็บ่ฮู้ว่าไผสิมีโชค โดยเพิ่นจะไปจับลอตเตอรี่ เพิ่นสิถืกบ่ ท่านถืกเพิ่นก็สิโทรมานะครับ เมื่อวานนี่มีอีนายหนึ่งโทรมานะครับ ว่านับตั้งแต่ทำพิธีกับอาจารย์นี่ ถืกเลขลอตเตอรี่ได้เกือบทุกงวดว่าซั่น ก็บ่ฮู้ว่าบุญวาสนาของเพิ่น หรือบุญเพิ่นสิขึ้น บ่ฮู้ว่าบัดยามมาเจอกันกับผม มาเฮ็ดกับผม ก็เพราะมันก็เป็นเลยเสริมดวงกันไป มันก็เลยทำให้เพิ่นมีโชคนะครับ บางครั้งบางทีเนาะอาจารย์เนาะ แม่นครับ ชีวิตเฮามันติดขัดอยู่แค่ แม่นครับ นิดเดียว ทีนี้เอฟซีก็ติดต่อมาทางอาจารย์ชัยเนาะ ก็มา แม่นครับ ทำพิธีตัดเวรตัดกรรม แล้วก็ แม่น กลับคำสาบาน กลับคำสาบาน กลับคำบนบานศาลกล่าวนะครับ ที่เฮาได้เคยเว้า เคยกล่าว แม่นครับ แต่ว่าเฮาบ่เคยไปแก้ บ่เคยไปแก้ เฮาบ่ฮู้ครับ เฮาบ่ฮู้ บางครั้งก็ลืมเนาะ ถืกเขาสาปเขาแช่ง ไปเอาของเขามา เขาก็สิปล่อย อีผากอีห่านี่ อย่าให้มึงมีอยู่มีกินเด้อ มันก็สิสาป เฮาก็เลยตัดออก ผมก็เลยพาเฮ็ดนะครับ บาดนี้เพิ่นก็ พอตาเพิ่นก็โอนเงินมาขึ้นครู ผมก็พาเฮ็ดให้นะครับ แกก็เลยดีใจนะครับ แกก็เลยดีใจ แกก็เลยสิบอกพี่น้องแกนะครับ ให้โทรมาหาผมนะครับ เดี๋ยวนี้ก็รับสายเรื่อยๆ นะครับ สาย คือถ้าเอฟซีท่านใดนะครับ รู้สึกว่าชีวิตบ่ขึ้นบ่เกิน ทำมาหากินหยังก็เหมือนจะมีก็บ่มี แม่นครับ นะครับ ให้ติดต่อมาทางอาจารย์ชัยนะครับ มาให้อาจารย์ชัยนี่ทำพิธีกลับคำสาบานให้นะครับ แล้วก็ตัดเวรตัดกรรมไปเนาะอาจารย์เนาะ แม่นครับ ตัดเวรตัดกรรม ส่งดวงวิญญาณเพิ่นไปเกิดซะ นะครับ นี่คือวิธีการนะครับ เพราะว่ามันเป็นจั่งซี้แล้ว ลางเทื่อเฮาก็ติดขัด ลางเทื่อเฮาก็มองบ่เห็น ลางเทื่อเฮ็ด ออกรถมาใหม่ๆ นี่ก็ไปโดนชนจั่งซี้นะครับ มันก็นี่ บ่แม่นว่าสิเชื่อเฉพาะพวกหมู่เฮาอันขี้ทุกข์ขี้ยากดอก คนรวยๆ เพิ่นก็เชื่อครับ เจ้านายใหญ่นายโตเพิ่นก็เชื่อครับ เพราะว่าผมนี่ มื้อวานนี่ ขนาดเพิ่นสิออกรถเพิ่นยังโทรมาหาผม ระดับด็อกเตอร์ ระดับอินเตอร์ นักธุรกิจนะครับ เพิ่นยังมาหาผม โทรมาหาผมนะ แล้วอีกอย่างคือเพิ่นก็ คนนี้เพิ่นสิทำบุญกับผมทุกปี ทุกปี เอาเงินมาให้ผมทำบุญนะครับ โอนเงินมา นี่ คนนี้นะครับ ผมก็เลยว่าเอฟซี ผมก็เบิ่งแยงเพิ่นไปนะครับ ถึงเพิ่น ลางเทื่อมันบ่รุ่ง ลางเทื่อมันก็ติดขัด มันติดขัดมาโดน สิเอาออกบาดเดียวมันบ่แล้ว เฮาก็ต้องเบิ่งกันไปนะครับ เบิ่งกันไปเรื่อยๆ บ่แม่นว่าสิเฮ็ดซุยามซุยาม บ่เฮ็ดครับ ก็คือเฮาติดต่อกันมา คือมันมีพลังบวกไปหา คือจั่งอำพลนี่ล่ะ ถึงหวยบ่ถืกก็ยังมาทำอยู่บ่เซานะครับ ถึงมาทำอยู่บ่เซา มาถ่ายทำอยู่บ่เซา มันก็เลยเป็นบาป หรือเป็นบุญไปนำโตของเฮานะครับ มันก็สิล้างบาปไปนำไปเรื่อยๆ เรื่อยๆ บ่แม่นอาบน้ำเทื่อเดียวนี่มันสิเซา แต่พอแต่ไปถืกแดดถืกหยังมันเหงื่อออก ก็ได้มาอาบอีกนะครับ จั่งซั้นล่ะนะครับ คือคนนี้เนี่ย เพิ่นเคยมาหาผมได้ 5-6 ปีแล้ว แต่เพิ่นบ่ขาดจากผม เพิ่นติดต่อผมมาอยู่ตลอดนะครับ ฮอดปีฮอดเดือนเพิ่นก็โอนเงินมาทำบุญทุกปีนะครับ เขาถ้าเว้าในคนภาคอีสานเขาเอิ้นมาเข้าพรรษานะครับ เข้าพรรษาออกพรรษาเพิ่นก็โอนมาขึ้นครูเก็บดอกไม้ เพิ่นบ่ได้มา เพิ่นอยู่ไกลจั่งซี้นะครับ มันก็บุญของเพิ่น เพิ่นก็บอกว่านับตั้งแต่ได้ฮู้กับลุงชายมานี่ หนูก็พอไปพอมา หนูบ่เป็นคือเก่า เพิ่นก็บอกจั่งซี้นะครับ นี่มันก็เป็นจั่งซี้แหละครับ บ่แม่นว่าเฮาสิเฮ็ดปุ๊บมันสิหายปั๊บ บ่มีทางครับ บ่ว่าแต่อาจารย์ใดหมอใดครับ อย่าไปคิดเลย แม่นสิเอาเป็นหมื่น ค่าครูเป็นหมื่นเป็นแสนนี่ คันมันหาย คันมันรวยนั่น เขาบ่แพงดอก มันบ่นี่ดอกครับ เฮาก็ไปตามขั้นตอน ค่อยไป ค่อยไป คือเฮาเฮ็ดทางล่ะ ค่อยไป ค่อยไป บ่แม่นลาดบัดเดียวให้สุด บ่มีทาง ต้องไปเอาเป็นช่วง เป็นช่วง เป็นช่วงไป แต่คือมาเฮ็ดกับผมแล้ว ก็บ่แม่นว่าสิเฮ็ดไปซุมื้อ ซุมื้อ ซุมื้อ บ่ครับ เฮาอย่างเดียวก็คือเฮาติดต่อกันเรื่อยๆ ก็ได้เว้านำกัน มันก็มีความสุขนะครับ ถึงบ่ถืกเลขบ่ถืกหยังนะครับ เฮาก็เว้าไปเว้าไป อีกบ่โดนมันก็ลุก สิ่งเหล่านั้นมันก็ค่อยลดลง ลดลง คือเฮาเอายาทาแผลนั่นล่ะ ทามื้อเดียวบ่มีทางนะครับ มันก็ต้องทาไปเรื่อยๆ แผลมันก็จะค่อยหาย หาย หายไปนะครับ นี่คือวิธีการนะครับ อย่าไปคิดมากนะครับ มากับผมบ่ต้องไปคิดเรื่องเงินครับ บ่ต้องไปคิดเรื่องเงินนะครับ อย่าไปคิดว่า โอ้ เพิ่นสิบ่เอาหลายบ่ ถ้าตัดกรรมตัดเวรบักอย่างไร ผมบ่ได้ถึงพันพอคนดอกครับ อย่างแท้ก็ 500-600 300 1,000 อย่างคนสูงสุดก็ 1,000 นะครับ นั่น บางคนก็ 300 200 ก็มีนะครับ ผมก็พาทำนะครับ นี่ บ่แม่นว่านี่ มันบ่แม่นว่าสิเอาเงินไปเป็นที่ตั้ง เอาเงินไปให้กับอาจารย์ ถ้ามันหาย ถ้ามันรวยนั่น เอาไปโลด ขอให้เอฟซีถืกเลข เอาผม มาเฮ็ดกับผมถืกเลข ถืกเลข ผมบ่ได้ไปเรียกร้องดอกครับ ผมบอกเลยว่าผมบ่ได้ไปเรียกร้องกับเอฟซีดอก มีแต่เอฟซีแหละสิมาให้ผม ขนเงินมาให้ผมนะครับ นั่นแหละคือวิธีการ ขอให้เอฟซีรวย ขอให้เอฟซีได้ ขอให้เอฟซีมีอยู่มีกินขึ้น ได้เว้ากับผม ได้ทำพิธีกับผม มีอยู่มีกิน บ่ขัดสน บ่หยัง มีเฮ็ดหยังก็ได้ เฮ็ดหยังก็รวย นั่นแหละคือชีวิตของคน แล้วเอฟซีก็ต้องคิดถึงผม รับรองว่าเพิ่นบ่ไปคิดถึงคนอื่นหรอก คิดถึงผม และสายบุญก็คืออำพล ผู้ที่ให้เอฟซีนี่มีอยู่มีกินก็คืออำพลที่กระจายออกไปครับ ถ้าบ่มีอำพล เอฟซีก็บ่ฮู้จักผมครับ เอฟซีก็บ่ฮู้จักผม สู่คนสู่ซอยกัน สู่คนสู่ไปนำกันนะครับ ถ้าผมเฮ็ดให้เอฟซีรวย อำพลก็ต้องรวยนำนะครับ เพราะหยังจึงรวย เขาก็ต้องคิดเห็นอำพลคือกันนะครับ ต้อง ค่าน้ำชากาแฟเขาก็ต้องให้คือกันนะครับ นั่นแหละคือสิ่งที่เฮาซอยกันทุกทางนะครับ ผมก็ซอยเอฟซี เอฟซีก็ซอยผม อำพลก็ซอยเอฟซี เอฟซีก็ซอยอำพลนะครับ บ่โดนบ่นาน ถ้ามันคนเฮามันอยู่นำกันไปบ่โดนดอกนะครับ บ่ฮู้ว่ามื้อใดสิ อันนี้นะครับ แต่ละมื้อนี่ มันมีหลายปัญหาเข้ามาสู่ ซุมื้อนี่คนมันติดหนี้หลายนะครับ ติดหนี้ติดสินหลาย โลกกะลุ่มย้อนหนี้สินนะครับ ฉะนั้นผมอยากให้เอฟซีทุกคนนี่ทำใจ หนี้ก็เอาไว้ก่อนนะครับ ค่อยทำไป ทำบุญทำทานไปนะครับ แล้วหามันมีบุญวาสนาร่วมกัน แล้วหาก่อนผมสิ เสียชีวิตไปนี่ ละหามีเอฟซีร่ำรวยทุกคนน่ะ ก็เป็นไปได้นะครับ ผมนี่ขออย่างเดียวคือขอให้เอฟซีนี่ ผู้ที่ได้ฟังจากช่องอำพล หรือได้โทรมาหาผม ให้ได้สมดังความมุ่งมาดปรารถนา อย่าสับสน โอ้ อย่าขัดสน อย่ามีอันใดไปต้องไปสูน ถ้าได้ยินเสียงผมก็ขอให้ดีวันดีคืน โรคภัยก็ให้ถืกหว่านถืกยานะครับ เทวดาก็ให้ซ่อยแม่ธรณี ผู้รักษาผืนแผ่นดิน ทั่วสารทิศ เจ้าที่เจ้าทาง ภูมิบ้านภูมิเมือง ภูมิวัดภูมิวา ผู้ ก็ให้ดูแลปกปักรักษาผู้ที่ได้ดูช่องอำพล ได้ดูผมนะครับ ได้ฟังคำเว้าของผม ก็ให้มีความสุข นี่คือวิธีการ ก็เบิ่งเอาเลขมันก็ใช่จั่งซี้ล่ะนะครับ ครับ ถ้าหากว่ามันจั่งใดก็ซื้อไปนะครับ เบิ่งว่าก่อนมันสิเป็นจั่งใดนะครับ อย่าสิเล่นหนัก เล่นพอหอมปากหอมคอ เล่นเอาพอประมาณนะครับ งวดนี้ผม ถ้าผมชอบหนักก็คือตัวนี้แหละครับ เลขล่างผมก็ชอบตัวนี้ ตัวนี้เป็นตัวรองไปซื่อๆครับ ว่านี้นะครับ ผมมีแค่นี้ครับ โอเคนะครับท่านผู้ชม มื้อนี้ก็ได้รับทั้งความรู้ดีๆนะครับ แล้วก็ได้รับตัวเลขที่เป็นมงคลนะครับ ที่อาจารย์ชายได้มอบให้งวดของวันที่ 1 กรกฎาคม ปี 2569 นะครับ สำหรับท้ายคลิปนี้อยากให้อาจารย์อวยพรให้เอฟซีจักรอบนะครับอาจารย์ เอฟซีเพิ่นมักฟังอาจารย์อวยพรนะครับ สาธุ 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 สาธุเด้อ เอฟซีของอำพล ผู้ใดได้เบิ่งช่องอำพล ขอให้ดลบันดาล ให้เทพเจ้าเหล่าเทวา เทพบุตรเทพดา พระอินทร์พระพรหมพยมราช อีสวนเจ้าข้า ลูกขาเทวดา แม่นางธรณี ผู้ค้ำน้ำให้กิน ผู้ค้ำดินให้อยู่ ผู้สร้างอู่ให้นอน ให้เอฟซีของอำพล ไปไสมาไสก็ให้มีแต่คนนับหน้าถือตา วาจาอันใดก็ศักดิ์สิทธิ์ อยู่บ่อนใดก็ให้คนฮักคนหอม เงินทองก็ให้ไหลเข้าสู่ครอบครัว โรคภัยไข้เจ็บก็ให้ถืกหว่านถืกยา สัพพะทุกข์สัพพะโศก สัพพะโรคสัพพะภัย สัพพะเสนียดจังไรจงวินาศไปเสีย ด้วยนะโมพุทธายะ นะมะพะทะจะพะกาสะ รวยๆ เฮงๆ สาธุ สาธุ